출근 버스에서 생긴 썰. 난 통근 버스 30분으로 하루를 시작하는 직장인이야. 주말에 넷플릭스에 꽂혀서 밤을 거의 새다시피 보내고 월요일 아침 출근했어. 30분이면 그래도 상쾌하게 자고 일어날 시간이라 생각하고 조용히 자리에 앉아 이어폰을 끼고 수면을 취했지. 회사에 도착하고 일어나는데 너무 상쾌한 거야. 기분 좋은 목소리로 인사하고 자리에 앉아서 업무를 시작했지. 잠시 후 메신저에 회사 동기가 쪽지가 오더라. 아침에 버스에서 콧꼬리로 완전 오케스트라를 열었다고. 나만 몰랐다. 이어폰을 끼고 세상과 완벽히 단절했다고 생각했지만 코 고는 소리는 차마 내 세상으로 데려오지 못했어. 그렇게 수치심으로 가득 찬 하루를 시작하게 되었어. 여러분은 혹시 공공장소에서 이런 일 겪은 적 없으신가요? 구독, 좋아요 누르시고 재밌는 썰 같이 나눠봐요.